고양이 장난감으로 인기 많은 레이저 포인터. 하지만 무조건 좋은 건 아닙니다. 레이저 포인터는 빠른 반응과 사냥 본능을 자극해 짧은 시간에 운동 효과를 줄 수 있어요. 문제는 잡을 수 없다는 점. 고양이가 사냥감을 끝내 잡지 못하면 좌절감과 스트레스가 쌓일 수 있습니다. 그래서 이렇게 사용하세요. 짧게 3부터 5분 정도만 마무리 필수 레이저 놀이 후 낚싯대 장난감이나 간식으로 잡았다는 만족감을 주세요. 직접 눈 비추지 않기, 시력 손상 위험이 있습니다. 레이저 포인터는 적절히 쓰면 훌륭한 놀이 도구지만 남용하면 오히려 해로울 수 있어요. 핵심은 적당한 시간과 성공 경험입니다. 고양이 레이저 포인터, 잘 쓰면 운동 효과, 하지만 잘못 쓰면 스트레스 폭탄이 될 수 있습니다.